엄청 놀아줬다. 진짜 찌질해. 얘도 걔 겁나 못생긴 게 나대고 있어. 에휴. 그럼 저 실시간 끕니다. 안녕하세요, 예토입니다. 오늘은 기분이 좀 안 좋네요. 여러분 모두 반가워요. 야, 너네 어제 내 뒷담 봤지? 모를 줄 아냐? 어이없네. 야, 너네들 다 알아. 내가 그때 눈팅했거든. 핸폰도 다 있으니 수고해. 그래. 너희들은 용서해줄게. 다신 그러지 마라. 근데 옌슬, 넌 왜 사과 안 하냐? 뭐? 그래, 맞는 말이네. 참 맞는 말. 그리고 내가 언제 그랬냐? 없는 사실 좀 만들어내지 마라. 그리고 네가 더 못생겼고 죄송했어. 그래, 말 다 했다. 어쩔래? 그리고 네 저격 신고할 거고 선생님한테 네가 한 짓 다 이럴 테니 기대해.